มื้อนี้กัญญารัตน์มาเว้าถึงเรื่องบ่ต้องเกรงใจ ถ้ามีคนคนหนึ่งเดินทางเอาเงินมาให้กัญญารัตน์ หรือหอบเงินมาให้กัญญารัตน์สักก้อนหนึ่ง แล้วบอกว่าอยากเห็นกัญญารัตน์มีความสุข อยากเห็นกัญญารัตน์มีชีวิตแบบเศรษฐี หรือมอบสิ่งดีๆ ให้อนาคตให้แก่กัญญารัตน์และครอบครัว คนนั้นก็ต้องฮักกัญญารัตน์มากพอ ต้องมีความฮักที่ยิ่งใหญ่มากพอที่สิมอบสิ่งดีๆ ให้กัญญารัตน์ และสร้างอนาคตให้กัญญารัตน์ คนคนนั้นก็ต้องมีหัวใจที่ยิ่งใหญ่ประเสริฐ แล้วแสดงว่าความฮักของเขามันยิ่งใหญ่พอที่สิสร้างอนาคตให้กัญญารัตน์ ก็ถือว่าความฮักของเขามันยิ่งใหญ่พอ ก็บ่เกรงใจซะ เพราะมันเป็นความฮัก ความฮักของเขามันต้องยิ่งใหญ่พอที่สิโอบกอดกัญญารัตน์เอาไว้ในอ้อมแขนของเขาได้ ก็แสดงว่าเขามีความฮักต่อเฮามากพอ อันนี้ก็คือความรู้สึกฮักแท้จ้า